পুরানা স্মৃতি মনে অইছে ওগু দেখিয়া। এগুর লাগি আমরা বাসাত কত মাইর খাইছি। এরা এগুলি চিনেও না, পটাশ কি জিনিস। এগুর লাগি আমরা বাসাত কত মাইর খাইছি। আমরা ছোটবেলা যে সময় একটা মানষে ফুটাইতো, আমরা দেখতাম, দেখি আমরা কান্দন শুরু করতাম। তো আমরার মা বাবায় আমরারে এগু লইয়া দিতা। তো গিয়া আমরার কান্দন বন্ধ অইতো। যত সময় লইয়া দিছইন না, অত সময় ধরি আমরার কান্দন আর বন্ধ অইছে না। যে সময় লইয়া দিলাইছইন, অউ সময় গিয়া আমরার কান্দন বন্ধ অইছে। তো আমরা ছোট থাকতে ইয়ে করছি ভাই, নাম ফটাং, ছোট থাকতে আমরা ব্যবহার করছি এটা, আগে খেলাইছি আমরা, এটা যুদ্ধ খেলাইতাম ছোট থাকতে। এটা স্মৃতির লাগি কিনলাম, তো তান তান লগে পরিচয় করাই দিল এটা কিনা আসলে। আমার একটা ছোট মেয়ে আছে, তানরে ইয়ে করার লাগি চিনাইলাম আর কি, যে একটা জিনিস। আগের ঐতিহ্যবাহী খেলা এটা শিশুদের। আমরা এটা আগে ছোট থাকতে খেলাইছি, বানাইছি। এখন আনিয়া পরিচয় করাম ইয়াং, নতুন জেনারেশন, এরা তো অনেক বাচ্চা আছে, এরা এগুলি চিনেও না, পটাশ কি জিনিস। তাই আমরা রথর মাঝে, প্রত্যেক রথর মাঝে আনি আমরা বেশি। এইগুলি সবাই চিনে না আসল কথা হইল। এটা রথ আসলে তখন গিয়া মানুষ কিছু পরিচয় হয় এটার সঙ্গে, তাছাড়া এটা সবাই চিনে না। ছোটো কালে আমরা ইউজ করছি, এগুলো তো আপনার ইয়ে হয়েছে, নামটা ভুলে গেছি, নামটা কিতা কইতাম, ফটাশ, ফটাশ বলে এগুলো, ফটাশ। ছোটোবেলা ইউজ করছি এটারে। এখন বাচ্চান্তর জন্ম হয়েছে, এখন তারা চার যে ইয়ে করতো, ও লই আইলাম মেলাত। বাচ্চা চিনইন না, আইছি লইয়া, এখন বাচ্চা লইয়া যায়, আমরা ছোটোবেলা ইউজ করছি, আমার বাচ্চারে শিখাই, বাচ্চা কইছে ইয়ে করতো। পুরানা স্মৃতি মনে হয়েছে ওগু দেখিয়া। ছোটোবেলা অনেক, অনেক ওগুলি অনেক মারামারি করতাম, ইয়ে করতাম। বাবার পকেট থেকে টেকা চুরি করতাম, ওগুলো কিনতাম, কিনিয়া ফাটাইতাম, মেলা হইতো, মেলা যাইতাম। আগর লাখান অয় আলহামদুলিল্লাহ, আগের চেয়ে ভালা অয়, এখন মানুষ আয় বেশি, আগের চেয়ে অনেক বেশি চলে এখন পটাশ। বেশি কিনইন আপনার গিয়া ইয়াং বয়সর মানষে, যেমন আমার বয়স, আমার চেয়ে বড় বয়স, ইতা তারা বাচ্চার লাগি কিনে। এগুর নাম পটাশ আর কি। তো মানে আমি আমার লাগি নিরাম না, আমার ছোট ভাই আছে ও এলাকা, তারার লাগি নিরাম। তারা ফুটায় আর কি, নাম পটাশ, মানে ও ফিসলির গুটা হারাইয়া মানে ফুটায়। জি, আমি ছোট থাকতে ব্যবহার করছি আগে তো, এখন তো কিনিয়া নিরাম। ছোট থাকতে তো মনে করো এলাকাত বা এলাকাত গাছ আছলো, বাঁশঝাড় আর কি, চিকন বাঁশঝাড় যেগুলা, স্কো ব্লেড দি কাটিয়া আমরা ওগুলা জো করতাম, ব্যবহার করতাম। বন্ধুন্তর লগে আমরা এখনো কেউ এগুরা তো আইলেও মারা শুরু করে, আর মারলেও জ্বলে একটা দিয়ে, মানে খুব। আর বিশেষ করে এগু সব সময় পাওয়া যায় না, একমাত্র রথর মেলা হইলে পাওয়া যায়। এমনি আরো মেলা আছে না নি, পাওয়া যায় না এগুলা। হয়েছে না, এগুলা আসলে সিজন অনুযায়ী, ওই যে এগু সিজন ছাড়া পাওয়া যায় না, এখন সিজন এগুর পাওয়া যায়। অখনকুর যে ছেলেমেয়েরা যে এগু দেখে, দেখলে তারা অত খুশি হয়, খুশি হইয়া তারা কিনিয়া নেয়, আমরাও এরার গেছে বেচি। এটা তো বেচলাম, যার গেছে যত লইতাম পারি, কেউর গেছে 30 টেকা, কেউর গেছে 40 টেকা, কেউর গেছে 20 টেকা। যে কয় তার গেছে টেকা নাই, তারে একটা আমরা এমনেও দিলাই। ও আমরার ফুটানি দেখিয়া অনেক কাস্টমার আছে, এটা দেখিয়া ফুটানি দেখিয়া লইয়া যায়। ফুটানি তো সুন্দর, ও সুন্দর দেখিয়া কাস্টমারে লইয়া যায়।